적고요. 손바닥보다 더 작아요. 이렇게 작고 컴팩트한 사이즈. 우와, 좋은데요? 병원에 가야지 사용할 수 있었던 이 초음파 흡입기를 이제는 가정에서도 이렇게 편하게 사용할 수 있고요. 그리고 휴대도 간편해서 언제 어디서든지 사용할 수가 있다고요. 아직까지 에스테 초음파 흡입기를 모르셨다고요? 그렇다면 오늘 영상 채널 고정해주세요. 여러분 안녕하세요. 스타맘TV의 스타맘입니다. 오늘 소개할 제품은 바로 짜잔! 약액 흡입이 쉽고 간편한 휴대용 초음파 흡입기, 바로 에스테 네뷸라이저입니다. 목감기 때문에 이비인후과를 가게 되면은 이 네뷸라이저로 종종 치료를 받죠. 아이들 데리고 소아과 가보신 부모님들은 아마 한 번쯤은 사용해 보셨을 거예요. 이 폐에 액체 상태의 의약품을 기체 상태로 투여하기 위해서 사용하는 초음파 방식의 흡입기인데요. 호흡기 치료에 사용되는 약을 아주 작은 입자의 수증기 형태로 만들어주기 때문에 코와 입을 통해 쉽게 흡입이 가능하다는 장점이 있죠. 이런 기침, 코막힘, 기관적 이런 호흡기 질환에 도움을 줄 수 있는 제품이죠. 일단 디자인은요, 되게 작고 컴팩트해서 가벼워요. 무게도 100g밖에 되지 않아요. 가방에 넣어가지고 다녀도 부담되지 않는 무게. 아이들이 사용하더라도 손목에 무리가 가지 않습니다. 에스테 네뷸라이저는 세 가지 흡입 도구가 있는데요. 아이용, 성인용, 그리고 노즐 세 가지가 있습니다. 에스테 네뷸라이저는 두 가지 사용 방법이 있습니다. 건전지를 넣어서 사용하는 무선 형태의 방법, 케이블을 연결해서 유선으로 사용하는 방법, 이 두 가지가 있는데 이렇게 마개가 있어요. 이 마개를 열어서 케이블을 연결해 주시면은 보조 배터리에 연결해서 사용하실 수도 있고요. 어댑터에 연결해서 사용하시면은 이렇게 유선형으로 사용하실 수도 있습니다. 또 에스테 네뷸라이저는 최대 8cc의 약액을 넣을 수 있는 약액통이 있습니다. 자, 이렇게 뚜껑을 열어서 처방받은 약을 넣거나 시중에 판매되는 약국에서 구매하실 수 있는 멸균 생리 식염수를 넣어서 사용하실 수가 있습니다. 결합을 할 때는요, 이렇게 노즐을 끼워주신 상태에서 마스크를 결합해 주시면 됩니다. 자, 이렇게요. 작동 방법은 간단합니다. 앞에 있는 전원 버튼만 눌러주시면 됩니다. 눌러볼게요. 우와, 이렇게 원터치로 간편하게 터치만 하면은 이렇게 바로 작동이 됩니다. 보시면요, 와, 진짜 그냥 연기 같아요. 보시면 입자가 굉장히 작습니다. 5마이크론 이하의 작은 입자로 분무를 해주기 때문에 짧은 파장, 초음파 진동에 의해서 처방받은 약물이 기체 상태로 그대로 밀어내서 분무를 시켜주기 때문에 기관지염이나 호흡기 질환에 정말 도움을 많이 받아보실 수 있는 제품이에요. 가습기와 비교를 하면요, 가습기는 단순하게 액체를 기화시키기 때문에 입자가 큽니다. 그래서 폐까지 도달하기는 어려워요. 하지만 에스테 네뷸라이저는 5마이크론 이하의 분무량으로 그대로 약액을 흡수할 수 있기 때문에 폐까지 제대로 도달할 수가 있다는 거죠. 그냥 직접적으로 사용했을 때는 아이가 거부감을 느낄 수가 있잖아요. 그래서 아이가 잠을 잘 때 사용하는 경우도 있습니다. 그렇다고 하면은 소음이 크면 아이가 잠에서 깰 수가 있겠죠. 소음은 어떤지 한번 제가 들려드릴게요. 거의 소음이 적습니다. 아이가 잠이 깨거나 뭐 그럴 정도의 소음은 아니고요. 거의 약간 그 정도의 소음? 자, 들어보시죠. 아이 잘 때 사용해 주셔도 괜찮을 것 같아요. 네뷸라이저는 또 위생적인 관리가 중요하잖아요. 이 약액통을 분리해서 여러분들이 세척할 수 있다는 게 또 장점입니다. 이 푸시 버튼을 꾹 누른 상태에서 쭉 빼시면은
이렇게 약액통이 분리가 됩니다. 이렇게 약액통만 분리해서 사용 후에 깨끗하게 세척을 해주시면 된다는 거죠. 그래서 나중에 촉방흡입기는 온 가족이 함께 쓰는 제품인 만큼 안전하게 만들어졌는지 꼼꼼하게 따져보셔야 되잖아요. 에스테 네뷸라이저는 안전성 테스트까지 완료된 제품이기 때문에 믿고 사용해 주셔도 좋습니다. 아이들이 병원에서 네뷸라이저를 보면은 무서워하고요, 겁내하면서 도망가거나 막 울고 난리가 나거든요. 근데 집에서 이렇게 간편하게 에스테 네뷸라이저로 치료를 하니까요, 아이들이 무서워하지 않고요, 그냥 아이들 스스로 셀프로 딱 잡고요, 스스로 잡고 해요. 하나의 놀이처럼 생각해서 그래서 또 쉽게 치료할 수 있어서 좋았던 것 같아요. 자, 지금까지 초음파 흡입기 에스테 네뷸라이저를 소개해드렸습니다. 최근에 목감기 때문에, 기관지염 때문에, 호흡기 질환 때문에 고민하시는 분들, 걱정하시는 분들이 계신다면 이제는 집에서 쉽고 간편하게 언제 어디서나 사용할 수 있는 에스테 네뷸라이저 강력 추천드립니다. 네, 지금까지 영상이 도움되셨다면 좋아요와 구독 눌러주세요. 그러면 저는 다음에 더 좋은 영상으로 또 인사드리겠습니다. 여러분, 안녕히 계세요.